안녕하세요. 어디 왔어요? 서울은 서울로. 와なんかあれじゃん 맛집이 많은 そうそうそう 大型レストラン街じゃん 신호등 장작구이. 三着食いってことはさあれ巻き食いってことでしょ巻き焼きでしょ 어. あ 그 面白そうな寝てしまいましたあ帰りにパンチやろうやだー冷静なんのうわこれやろう後でここからはいいのあこれうわ来るモグラたたきいっぱい食べたらね 사람 많다. え本当이렇게 말을 못해. 장작구이. 장작구이. 팥 맥주 하나 드릴게요. 장작구이. 그다음에 닭꼬치하고 막국수가 맛있다고 그래갖고 한라산성서 잔치하고. 세매째 시켰어요. 짜잔, 콧물. 그거 드시고 여기는 뼈 담는 거. 아, 네. 네네. 와, できた. 오, 力強くなったね. 짠. 와, 빠르다. 어이씨, 오. 야, 超美味しそう. 여기 밥까지 이렇게 있어갖고. 야, これあれで食べてあれで薪で焼いてるってことでしょ? 밥도 구운 거야? 그치? 그치? 장작으로 이렇게 구워갖고. 너도 어른 것처럼 먹어. 닭은 그렇게 크지가 않은 닭이야. 어. 근데 이렇게 이 조리 방법으로 되게 맛있게 했지. 야, もうさ、でもいいね.すごいね、さ. 이렇게 손으로 뜯어가지고. 손으로?すごいすごいすごいすごいすごいすごい勇敢だねおーかっこいいかっこいい 그럼 엄마. おおなんかいつもこれ韓国のドラマでさ争うやつでしょで真ん中のさトゥルチェが食べれないってやつねセッチェまでいたらトゥルチェがさちょっちぇとセッチェにあげて잘 먹겠습니다 감사합니다 마크스 시원하게 생겼다. 오. 감사합니다. 다레なんだね. 塩じゃないんだ. 야, 보륨 많네. 오이시. 오이시. 이런 식의 일본 요리, 일본 닭고기를 이렇게 하는 일본식 있어? 네. 밥하고 이렇게 같이 이렇게 하는 경우는 거의 없는 것 같아요. 없어. 잘 먹었네. 없어. 唐揚げがあるせいかあんま食べないんだよねあとあれを食べるよあれチェーン店のさなんだっけ山ちゃん 그거는 날개로, そう 날개만 이렇게 手羽先 해갖고. はよく食べる手羽先炒めたり焼いたりでこれはないだから初めて見た時ちょっと悪いんだけどチングロッタって思ったの最初怖っ足ビロン怖っ근데 삼계탕도 똑같잖아. 삼계탕은 오히려 더 그렇잖아. 근데 삼계탕은 さ見えないじゃんでも作り方を知ってお尻から入れるんだっていうのを知っておーと思ったけどそうね丸ごとがちょっとね 이거 닭꼬치 한번 먹어봐. 이거 안 매워 한번 먹어봐. 맛있을 거야. 맛있어 달달하지? 야, 파는
파는 네가 먹고 네가 먹고. 파도 아니. 너 파하고 같이 먹으면 맛있어. 맛있어. 근데 식감. 아무것도 안 나와. 그래. 그냥 이렇게 같이 씹는 게 맛있는 거야. 이게 막국수도 맛있다는데.思ったより辛くない。美味しい。さっぱり。 그렇지. 시원하고. おいしい。あ、これ塩も食べたい。 이게 닭꼬치가 길거리에서 많이 팔잖아. 한국에서. 근데 내가 뭐 중학교 때나 그때 고등학교 때까지 없었어. 아, そうなの? 길거리에서 이제 막 한국에 한 90년대 후반 정도? 그때부터 이제 닭꼬치 뭐. なんかタッコッチっていうメニューがなかったの？それとも길거리でやんなかっただけ? 그때 내가 중학교 고등학교 때는 술집 안 가봤으니까 모르겠지만 여기 딱 여기. 우리 아들. 귀여워. 그러니까 술집 안 근데 길거리에서 파는 거는 얼마 안 됐어. 근데 처음 먹고서 되게 감동했어. 이렇게 맛있을 수가 있나. 日本はさ、焼き鳥あるからね。 그렇지. 일본은 또 꼬치 문화가 많잖아 또. あ、そうや。焼き鳥はもうなんか思い出いっぱいあるよ。 꼬치집에서 뭐 거기서 뭐 가게에서 신기록 세우면은 뭐 공짜고 막 그런 이벤트 같은 거 하잖아. なんか昔はさ、デリバリーもあんまなかったじゃん。だから買って並んで待って、だからうなぎもそこで注文して待って焼くまで待ってって、焼き鳥もそうだし、焼き鳥屋さんがあったからさ、こうやって、ずっと見ててさ、かっこいいなと思いながら。これは食べれんのか？ここは食べんのか？ 목 아니야? 목이면은 이제 그 가사 뭐야 껍질만 이렇게 딱딱 뜯어 먹으면 돼. 거기 껍질 맛있어. 그러니까 목뼈 때문에 살은 못 발라 먹고. やっぱちっちゃい時から食べてるから分かってるね。未だによく分からん。 그치 예전에는 어렸을 때 많이 먹었어. 그러니까 톤탄 많이 먹은 거지. 그치 예전에 통닭으로만 이렇게 나왔었으니까. 저 통닭이야? 톤탄겠지? 치킨 아니야? 에? 치킨 아니야? 닭이 치킨이야. 그러니까 치킨. 그치 치킨이지. 그 통. 닭이 영어로 치킨이야. 고추 맛이. 내가 손난이 가락도 안 엄마가 생겼어. 이제 한국에 오래 살아서 매운 거 잘 먹어. 와이파이가 있었구나. 와이파이. 와. 얘나 야츠. 아, 봐라. 안 돼. 한 번 더 먹어. 파야. 이건 아빠. 매워, 물이. 진짜 매워? 응. 내가 먹으면 울 것 같은데. 먹게 아빠? 아빠는 별로 안 매워? 별로 안 매워? 매워. 근데 매워. 그래서 맵다. 안 먹으면 아깝잖아. 매운 거는 원래 덜 매운 걸로 먹어야 돼. 그러니까 아예 안 매운 것보다 매울 때는 김치 먹으면 괜찮아. 그 론리가 모르겠어. 왜냐면은 이게 기름기이기 때문에
같은 좀 덜 매운 기름기로 시키는 거야. 여기도 이제 좌석이 따다다다 붙어갖고 그런데 왜 일본에서는 점심시간에 그러니까 혼자서 오는 손님이 많잖아. 이쪽에 앉고서 반대쪽에 뭐 다른 손님 앉히는 경우도 있잖아. 잘 없을 때.相席まあ 물어보고 こっちすごい混んでるお店なんですね 괜찮냐고 하고서 괜찮다고 그러면은 서로 모르는 사람끼리 이렇게 마주보면서 막 그치? 그러잖아. 그런 경우 많잖아. あるね 그게 처음에 되게 민망해가지고. あそうへえそうなんだ 옆에 이렇게 있는 거는 몰라도 이렇게 마주보고서 이렇게 먹기가 確かにね 모르는 사람, 私もそうだなんか飛ぶかなって思っちゃって一人で食べに行くの多いからねランチはさ一蘭みたいなさとこがさ一蘭ラーメン屋がさ一人席はさまあいいとしてもうなんかゆっくり食べるようにもう見えないようになってるじゃんでそういうシステムも出たから前まあ本当に一人で何やってるか 일본은 그런 게 좀 많은 것 そう 같아. ねでもだから10年前来た時にまだ本パッカー流行ってなくて韓国は、私が来て何年か経って本パッカー流行ってた 그치. 이거 혼밥한 게 이게 結構最近だよ本当にでも私はいつも会社でランチも休日も一人で映画も見るし一人で飲みにも行くし一人でご飯も食べに行ってたからここ来た時に一人で映画も見に行きたいしご飯も食べに行きたいって言ったら그럼 슬픈 일 하지 말라고 근데 슬퍼 때 여자애가 그렇게 더 슬퍼 영화映画一人で見てたら寂しいんだって悲しいんだってあれ知らなかったんだけどさマッソ軍ってさなんか混ぜてあるのねマッソ軍ってさなんかなんだっけそういう調味料が混ざった塩なのね知らなかった鉄長門が教えてくれた 그 미원 같은 거 들어가 있고. 이거知らなかった 그 아지노모토 막. そう知らなかった 아지노모토가 미원이야. 아지, 미, 모토, 원. 本当だ本当だうわ 몰랐지? 몰랐어 한국에서는 소고기 맛 이렇게 넣어가지고 다시다. 미원이야. 아지노모토야. 아지노모토 맛있어? 맛있어 배고팠어 근데 이거 먹고 싶어 해봐 그거 먹어. 뜯을 수가 없어 아빠 해봐 편이다 오코게 나도 먹고 싶어요. 진짜? 됐다 아 해줄게 누룽지 엄청 좋아해 일본에 누룽지 같은 음식 없나? ないあ焼きおにぎりちょっと違う 그치 조금 약간 태우지요. 焼きおにぎりをお茶漬けにしてみて食べたりもするよ 그거는 만든 다음에 그치? 하는 거잖아. 이게 일본도 속 같은 거 소스 거냐 일본은. 그 밥. 釜飯 그거 あやるねでもお湯入れないよ 이거 이래나 그냥 먹나? そうそう이거 닭꼬치하고 한 마리 먹었네. 잘 먹었어 잘 먹었어.ずっと食べれる 엄마는 계속 다 먹었다고 일어서자고 그래놓고서는 계속 뭔가 깊네. 자 일어납시다. 네 빨리. 나가요 엄마
왜 이번에 왜 안 시키고? 일본에도 있었어? でもこれの進化版でワニワニパニックがあってワニが出てくるやつ。 아, あれ好きで。あーもう500円。連続好きだよね。楽しそうですよ。빨리 빨리 콩콩. リズムこう。 좀 세게 쳐야 돼. 여기 안 쳐지고 있어. 해야지. 뭐야 누가 한 거야? 어.